এ মিলন, খবর জানোস নি? কিওর খবর? না কইলে জানমু কিলা? নীল হুনলাম দেশো আইছে, আর দেশো তো তার কেউ নাই। তে উদয় বিয়া শাদি করবো আর ব্যবসা বাণিজ্য ওতা করবো। বিয়া তো করতো, হে বেটার অত সম্পত্তি খাইতো কে? তার এত চিন্তা লাগলো কেনে? কিতা কইতাম, তাইন দুই দিন থাকি এক গানউ গাইরা, যার বিয়া তার খবর নাই, আর পাড়াপড়শির ঘুম নাই। অইছে রে, মাইনষর মাত বাদ দেও, ইতা খারাপ অভ্যাস, নিজর চিন্তা করো। দেখ, আমি অখনো বেকার, লেখাপড়া শেষ করলাম, কিন্তু 5-6 লাখ টেকার লাগি একটা চাকরি ধরতে পারতাম না। কিতা করবে বন্ধু, দুনিয়াটাই ভরি গেছে ঘুষ আর দুর্নীতির উপরে। সত্যবাদীরও দাম নাই আর সুশিক্ষারও দাম নাই। টেকা অইলে দুনিয়াত সব করা যায়। চুপ, চুপ। এ ডিজে, সাইকেল থাকি লাম। কিতা অইছে লন্ডনি ভাইসাব? ইখানো উবাইলা কিতার লাগি? DJ, look, what a beautiful girl. অউ ফুরির বাড়ি কুনানো? নাম জানইন না, আর অউ ফুরির বাড়ি জানইন না নি? দূর বেটা, জানলে কিতা জিকাইনি? ফুরিগুতা খুব সুন্দর, তাইরে আমার মনে ধরছে। নাম জানইন না, তে কইলা কিলা বিউটিফুলর লাখান সুন্দর? ভাই, তাইর নামউ তো বিউটি। ইগু তো আমরার শফিক ভাইর বইন। যা রে গাধা, আমি কইছি বিউটিফুল, তুই বুঝছস আমি অগুর নাম জানি। বাংলায় কও না নে হকলতা, আমি ইংলিশ বুঝি না, খালি I love you বুঝি। তে I love you খান বুঝলে কিলা? একদিন মিলনে বিউটিরে কইছে I love you, আর বিউটিয়ে মিলনরে কইছে I love you. অউ বুঝলাম ইখান অর্থ বলে ভালোবাসা। আচ্ছা, ছুটাইরাম তারার ভালোবাসা। হেদিনকু বিউটিরে দেখিয়া গেছি বাইচ্চা হুরুতা, আইজ দেখি হক্কা বড় অইছে, ক্যাটরিনার লাখান সুন্দর অইছে। তাইরে আমার মনে ধরছে। চল শফিক ভাইর বাড়িত। আচ্ছা, অখন চলো। শফিক ভাইরে আমি বালা করিয়াউ চিনি। তাইন তান বইনরে টেকাওয়ালা চাকরিয়ান জামাই ছাড়া কুনুদিনও বিয়া দিতা নায়। ভাই, তুমি একটা কিছু করো খুব তাড়াতাড়ি। এরে মিলন, তুমি ইতা লইয়া চিন্তা করিও না। আমি যখন তুমার আত ধরছি, মরার আগ পর্যন্ত ছাড়িয়া যাইতাম না। সত্যি তুমারে পাইয়া আমি ধন্য। এখন চলো যাইগি, লেট অই যার। অয়, উঠি যাই, আমারও লেট অই যার। অয়, চল। বাক্কা সময় দিতে। শফিক ভাই, শফিক ভাই বাড়িত নি বা? ও ভাই, একটু বারো। এ কিতা লন্ডনি সাব, আপনে ভাই কিলা গরিবর বাড়িত? এ কিতা কইন ভাইসাব, এতদিন পরে দেশো আইলাম, ভাবলাম ভাইরে একটু দেখিয়া যাই। আছইন তো বালা? ও লন্ডনি, আমি বালা আছি। আপনার দিনকাল কেমন যার? চলের বালাউ, আর এবার আইছিও বিয়া করার লাগি, কিন্তু কইনা দেখছো নি? আপনার বইন যে বিউটি, আমার লন্ডনি সাবর তানরে মনে ধরছে। আপনারা একটু বইয়া যাইন। না ভাই, বইরাম না, আমরার কিছু কাজ আছে, অখন যাইগি, আপনে ভাবিয়া জানাইন। আচ্ছা ভাই, যাইরামগি। সালামু আলাইকুম। সালামু আলাইকুম, শফিক ভাই। কিতা করো বিউটি, ভালা আছো নি? তুমি দেখি বাক্কা বড় অই গেছো, বাক্কা সুন্দরও লাগে। ভাই, কোন দিন আইছো? আর আমরার বাড়ি দেখি, বিষয় কিতা? কেনে, ভাইসাবর ময়না পাখিরে খাঁচাত বন্দি করার লাগি আইছইন। মানে? মানে বুঝতায় নায়, ইতা তুমার ভাইয়ে সবতা জানো। আচ্ছা, ওকে, তুমার মোবাইল নাম্বারটা দেও, আমি সবতা ফোনে কইমুনে। সবখানো তো আর সবতা মাতা যায় না। আমার মোবাইল তো নষ্ট অই গেছে। ওকে, নো প্রবলেম, আমার গেছে মোবাইলর অভাব নাই। ওটা নেও, আমার মোবাইল নাম্বার ডায়ালও আছে, রাইতকে কল দিও, মাতমুনে। আচ্ছা ভাই, রাত্রে কল দিমুনে, তে অখন আমি যাইগি। ধুর, খালি বিজি দেখায় কিতা। ইয়ে কিতা? খালি বিজি দেখায় কেনে? দেখি জয়রে একটা ফোন দিয়া। হ্যালো, কিতা বে? হ্যালো? এ জয়, কুনানো তুই? আমি জসিমের দোকানর সামনে। যাইমুগি অখন। আচ্ছা, তুই অখানো থাকিস, আমি আইরাম। দরকার আছে, তুই কইলাম তা অখনো। তে আইও, চালাই আইও রে বা। আইও বন্ধু, চালাই আইও। কিতা বে, ইলা দেউরিয়া আইরে কেনে? আর তোরে ইলা পেরেশান লাগে কিতার লাগি? আর কইস না বন্ধু, বিউটির মোবাইলো হারা দিন ধরি বিজি দেখায়, রাইতও অলাখান গেছে। এত মাত কুনানো যে মাতে, কইতাম পারলাম না। তুই একটু পিয়ারে কইয়া একটু খবরটা লইয়া দেখস তা নে। প্লিজ বন্ধু, দেখ রে বা। উবা দেখি কল দিয়া। হ্যালো। হ্যালো, প্রিয়া, কিতা করো? ও তো বর, তুমি কিতা করো? দুই দিন ধরি মিলনে বিউটিরে ফোন দের, মোবাইল বিজি। আইজ মোবাইল বন্ধ। মোবাইল তাইর ভাইয়ে নিছইন গিয়া, বাড়ি থাকিও বারইতে দিরা না। প্লিজ, তুমি যেলা পারো, বিকালে আমরা যেখানো বই, বিউটিরে অখানো লইয়া আইও। আচ্ছা, বিকালে তাইর ভাই বাড়ি থাকি বাজারো যাইবা গিয়া, অউ সময় আমি তাইরে লইয়া আইমুনে। আচ্ছা জান, রাখি দেই। আচ্ছা, তে অখন রাখি দেই। ওকে, বাই। কিতা রে, কিতা কইলো? বিকালে তারা আইবো, আর চিন্তা করিস না, বাড়িত যা। মনো শান্তি পাইলাম বন্ধু। যাইগি, তোরে অনেক ধন্যবাদ। নিজর বন্ধু মনো করিয়া তোরে কষ্ট দেই, মনো কিচ্ছু নিস না। এ কিতা বিউটি, কল দিতে দিতে মিলে না। চিন্তায় তো আমার জান একবারে শেষর পথে আইছে। না না, চিন্তা উন্তা করিও না, তেমন কিচ্ছু অইছে না। ভাইয়ে আমার মোবাইল নিছইন গিয়া। ও, তে মাত অইতে নায় নি আর মোবাইলে? অইবো, ধৈর্য ধরো, আমি লুকাইয়া ফোন আর একটা লইমুনে। লইলে অইলো, আমার জানখান বাঁচবো। তুমার জানো আবার কিতা অইতো? অইলে তো মিলন ভাইর অইতো। ওটার তো সমস্যা, বিউটিরে ফোনো না পাইলে আমার জান খাইলার। তে কিতা কইতাম, তোর লগে পিয়ার কালেকশন থাকায় তো আমি জিকাই, কারণ তারা দুইওগু একখানো থাকে। আচ্ছা, ইতা বাদ দেও, তুমি কিচ্ছু পাও না নি? আর কয়দিন বেকার ঘুরতায়? আখতা যুদি ভাই অখন বিয়া দিলাইতা, এমনে হুনছি বালা দামান তুকাইরা। কিতা যে করতাম, তুকাইরাম তো চাইরো মুখায়উ। যেতা পাই অতা তো ঘুষ দেওয়া লাগে। আচ্ছা, দোয়া করো, কিচ্ছু একটা তো অইবো। অইলেউ বালা, তাড়াতাড়ি অইলে তাড়াতাড়ি পাইবায়। জানো নি বিউটি, তুমারে বধূ সাজে দেখতাম আমার জীবনের সবচেয়ে বড় একটা স্বপ্ন। খালি স্বপ্ন দেখিও না, পূরণ করার চেষ্টা করো। ভাইসাব বাজার থাকি আইলে তুকাইবা, আমরা অখন উঠি যাই। মিলন ভাই, আমরা অখন উঠি যাই, সুযোগ পাইলে বিউটির লগে কল দিয়া মাতাইমুনে। আচ্ছা রে বইন, খুশি অইলাম। সত্যি তুই আমার নিজর বইনর লাখান সাহায্য করস। আচ্ছা যাও, সুযোগ পাইলে কল দেমুনে। সালামু আলাইকুম। সালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কই যাইরা ভাইসাব? সিদ্ধান্ত কিতা নিলা, জানাইলা না দেখি। জানাইতাম করিউ তুমার বাড়িত যাইরাম। কি সৌভাগ্য আমার, পথো দেখা অইগেলো। ভাইসাব, কইলাইন কিতা সিদ্ধান্ত নিলা? একমাত্র বইন আমার, সুখে থাকতো, অটাউ আমি চাই। আমি রাজি, তবে একটা কথা আছে। কিতা কথা ভাইসাব? কইলাইন। লন্ডনী সাব, তুমার যে দুইটা বাসা আছে, একটা বাসা আমার বইনর নামে দিলাইবায়, আর 10 ভরি সোনা দিবায়, আর 5 কিয়ার জাগা আমার বইনর নামে লেখিয়া দিলাইবায়। ইতা আমার লন্ডনী ভাইসাবর লাগি কুনু সমস্যাউ নায়। আচ্ছা, লন্ডনী সাবে কউক্কা দন। আর কিতা কইতাম, বালা লাগি গেছে। আপনার বইনও চান্দর লাখান সুন্দর, ইতা আমার গেছে কুনু ব্যাপার নায়, দিলাইমুনে। আলহামদুলিল্লাহ, কুনদিন দেখাত আইবায়? দেখা শেষ, মাত কথা অইগেছে, আপনার বইনও রাজি আছে। তে আর কিতা শফিক ভাই, ডাকিলাউক্কা কাজি। শফিক ভাই, লন্ডনী ভাইসাবর সময় কম, তাইন যাইতাগি। তে আগামী শুক্রবারে বিয়ার কামটা শেষ করিলাই। এত তাড়াতাড়ি আমি কিলা কিতা করমু? কিচ্ছু করা লাগতো না ভাইসাব, কাজি একজন রাখি দিবা, আর আমি মানুষ দুই তিনজন লইয়া আইয়া শর্টকাটে লইয়া যাইমুগি। আচ্ছা, বাছাইলাই, আগামী শুক্রবারে জুম্মার পরে বিয়া। অখন আমি সব কাজ কাম করতাম অইবো, যাইগি আমি অখন। মাত কথা শেষ, দিন তারিখ ঠিক করি আইছি, আগামী শুক্রবারে বিয়া। লন্ডনীয়ে সব শর্ত মানছে নি? অয়, সব শর্ত মানছে। অখন যাইগি বাজারো গিয়া চা নাস্তার ব্যবস্থা করি দেন। সইগ, তোর কপাল তো খুলি গেছে। আমার মানেই তো তোর, আমি রানীর লাখান থাকমু আর তোরে তো আমার লগে রাখমু। হুন, জয় আর মিলনে যেন ই বিষয়ে কিচ্ছু হুনে না। আচ্ছা গো সোনা, আমি ই বিষয়ে কিছু কইরাম না, শান্তি থাক। হ্যালো। কই বন্ধু, তাড়াতাড়ি আমার বাড়ির সামনে আয় রে বা, লক্ষ্মীর ভাই নু, প্লিজ ভাই, সোনার ভাই নু, তাড়াতাড়ি আয় রে বা ভাই। আচ্ছা, উবা তুই, আমি আইরাম। কিতা বে মিলন, কিতা অইছে? বন্ধু, আমি মনে অয় বাঁচতাম নায়। দুর বেটা, কিতা অইছে ওটা ক। বিউটির মোবাইল বন্ধ, পিয়ায়ও কল ধরের না। উবা, পিয়ারে একটা ফোন দিয়া দেখি কিতা করে। অখন কিতা করা যাইবো বন্ধু, ফোন কাটি দে। না রে বন্ধু, উবাই থাকলে অইতো নায়, যাইমুগি তাইর বাড়িত। তুই দেখ কিতা করতে। মিলন, মিলন, তোমার কিতা অইছে? মিলন, আমি তোমারে ছাড়া বাঁচতাম না, মিলন। মিলন, তোমার কিতা অইছে? মিলন, আমি তোমারে ছাড়া বাঁচতাম না। বিউটি, তুই শান্ত হ, প্লিজ। মিলন, আমি তোমারে ছাড়া বাঁচতাম না। বিউটি। আমি তোমারে ছাড়া বাঁচতাম না, মিলন, তোমার কিতা অইছে? পাজর। যে মুকুল নেই পাতার কারুকাজ। আমার মনের বাগিচা থেকে ছিঁড়ে ফুল তুই নিলি রে দেখে, রাখলি কাঁটা ভাগে। তোর লাগি রে জীবন মরণ মরণ লাগে, নিব চিরবিদায়।